ఓం శ్రీ పద్మావతియే నమః. అందరికీ నమస్కారము. శ్రీ పద్మావతి అమ్మవారి కార్తీక బ్రహ్మోత్సవాలు తిరుచానూరు నందు 10వ తేదీ నుండి 19వ తేదీ వరకు జరగనున్నది. దీనికి సంబంధించిన వివరములు నా వీడియో ద్వారా మీకు వివరిస్తున్నాను. 1వ రోజు 10వ తేదీ అనగా శుక్రవారము ఉదయం 6:30 నుండి 8:30 వరకు ధ్వజారోహణం జరగనున్నది. రాత్రి 7 నుండి 9 వరకు చిన్నశేష వాహనం జరగనున్నది. 2వ రోజు 11వ తేదీ అనగా శనివారము ఉదయం 8 నుండి 10 వరకు పెద్ద శేష వాహనం జరగనున్నది. రాత్రి 7 నుండి 9 వరకు హంసవాహనం జరగనున్నది. 3వ రోజు 12వ తేదీ అనగా ఆదివారము ఉదయం 8 నుండి 10 వరకు ముత్యపు పందిరి వాహనం జరగనున్నది. రాత్రి 7 నుండి 9 వరకు సింహవాహనం జరగనున్నది. 4వ రోజు 13వ తేదీ అనగా సోమవారము ఉదయం 8 నుండి 10 వరకు కల్పవృక్ష వాహనం జరగనున్నది. రాత్రి 7 నుండి 9 వరకు హనుమంత వాహనం జరగనున్నది. 5వ రోజు 14వ తేదీ అనగా మంగళవారము ఉదయం పల్లకి వాహనం జరగనున్నది. రాత్రి గజవాహనం జరగనున్నది. 6వ రోజు 15వ తేదీ అనగా బుధవారము ఉదయం సర్వభూపాల వాహనం జరగనున్నది. సాయంత్రం 4:30 నుండి 5:30 వరకు స్వర్ణ రథోత్సవం జరగనున్నది. యథావిధిగా రాత్రి 7 నుండి 9 వరకు గరుడ వాహనం జరగనున్నది. 7వ రోజు 16వ తేదీ అనగా గురువారము ఉదయం సూర్యప్రభా వాహనం జరగనున్నది. రాత్రి చంద్రప్రభా వాహనం జరగనున్నది. 8వ రోజు 17వ తేదీ అనగా శుక్రవారము ఉదయం 8:30 నుండి 10:30 వరకు రథోత్సవం జరగనున్నది. రాత్రి 7 నుండి 9 వరకు అశ్వవాహనం జరగనున్నది. 9వ రోజు 18వ తేదీ అనగా శనివారము అందరికీ చాలా ఇష్టమైన రోజు పంచమి తీర్థం అండి. 10వ రోజు 19వ తేదీ అనగా ఆదివారము పుష్పయాగం జరగనున్నది. ఈ 10 రోజులతో శ్రీ పద్మావతి అమ్మవారి కార్తీక బ్రహ్మోత్సవాలు ముగియనున్నది. నా ఇన్ఫర్మేషన్ కనుక నచ్చినట్లుంటే మీరు లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదేవిధంగా ప్రతిరోజు జరిగే వాహనం గురించి, వాహన విశేషాల గురించి నేను మీకు ప్రతిరోజు అప్డేట్స్ అయితే ఇస్తానండి. థ్యాంక్ యూ.